사람을 이 눈밭에 던져놓고 간 놈이 누구냐? 숨이 붙어있는데 어찌 외면하겠느냐? 살을 찢는 듯한 칼바람이 문틈으로 비집고 들어와 뼈마디를 쑤셨다. 노파가 떨리는 손으로 문을 열자 하얀 눈밭 위로 붉은 핏물을 쏟아낸 채 쓰러진 처녀가 눈에 들어왔다. 이미 얼음장처럼 굳어가는 몸뚱어리였으나 가슴 한켠에는 미약한 온기가 남아 있었다. 당장 내일 끼니조차 막막한 처지였지만 차마 눈앞에서 꺼져가는 생명을 모른 채 할 수 없었다. 노파는 앙상하게 마른 팔로 무거운 처녀를 힘겹게 끌어당겨 냉기 가득한 방 아랫목에 뉘었다. 방 한 구석 어둠이 짙게 깔린 자리, 칠이 벗겨져 거친 나무결이 그대로 드러난 위패 하나가 덩그러니 놓여 있었다. 심노파는 해진 무명천으로 위패에 내려앉은 먼지를 정성스레 닦아냈다. 손끝에 전해지는 나무의 서늘하고 딱딱한 감촉이 마치 죽은 아들의 식어버린 뺨을 만지는 것만 같아 가슴 깊은 곳이 욱신거렸다. 10수년 전 역병이 마을을 휩쓸고 간 자리에 남은 것은 자식 잃은 어미의 피 끓는 통곡뿐이었다. 매일 밤 뜬 눈으로 밤을 지새우며 어서 저승문턱을 넘게 해달라 빌었건만 질긴 목숨은 야속하게도 끊어지지 않고 이승의 고통을 이어가고 있었다. 그때 아랫목에 뉘어둔 처녀가 미약한 신음과 함께 힘겹게 눈을 떴다. 핏기라곤 찾아볼 수 없는 창백한 얼굴은 금방이라도 부서질 듯 위태로웠고 깊게 패인 눈망울에는 짐작조차 할 수 없는 공포와 절망이 뒤엉켜 일렁였다. 노파가 급히 끓인 묽은 미음 한 사발을 입가에 대어주었으나 처녀는 입술만 파르르 떨 뿐 목소리를 내지 못했다. 그저 멍하니 자신을 내려다보는 노파의 주름진 얼굴을 응시하다가 거친 손길이 자신의 이마를 쓸어주자 참았던 굵은 눈물방울을 하염없이 쏟아냈다. 소리 없이 흐르는 그 눈물은 천마디 말보다 더 처절한 비명과도 같았다. 노파는 처녀의 젖은 눈가를 닦아주며 깊은 한숨을 토해냈다. 자식을 앞세우고 홀로 남은 껍데기 같은 늙은이와 죽음의 구렁텅이에서 간신히 기어 나온 말 못하는 처녀. 서로의 결핍이 맞닿아 기구한 인연의 끈을 맺는 순간이었다. 내 아들 목까지 살라고 하늘이 보냈나 보오. 이름이나 알고 갑시다. 처녀는 대답 대신 고개를 힘겹게 가로저으며 서럽게 흐느꼈다. 끔찍한 기억에 혀가 굳어버린 것인지 차마 입 밖으로 낼 수 없는 사연이 있는 것인지 알 길이 없었다. 노파는 처녀의 차가운 손을 으스러지도록 꼭 쥐며 나지막이 속삭였다. 그럼 이제부터 연하라 부르겠네. 진흙탕 같은 세상 속에서도 맑게 피어나는 연꽃처럼 살라고 말이네. 몸을 추스른 연화는 한시도 몸을 놀리지 않았다. 살을 내는 찬물에 붉게 튼 손을 담가 묵은 빨래를 치대고 다 해진 빗자루를 쥐고 마당 구석구석을 쓸어냈다. 입은 굳게 닫아 침묵을 지켰으나 야무진 손놀림은 그 어떤 요란한 말보다 든든했다. 거미줄이 쳐져 있던 부엌에는 윤기가 돌았고 냉골 같던 방바닥에는 온기가 스며들었다. 심노파는 굽은 허리를 펴고 연화의 분주한 등을 바라보았다. 10수년 전 잃어버린 자식이 살아 돌아와 며느리를 맞이했다면 필시 저런 모습이었으리라. 노파는 시린 눈가를 훔치며 흐뭇한 목소리를 흘렸다. 말은 못해도 손끝이 야무지니 굶어 죽지는 않겠구나. 연화는 쑥스러운 듯 고개를 숙였지만 그 눈빛만은 흔들림 없이 깊었다. 모두가 잠든 깊은 밤, 연화는 남몰래 품속 깊이 숨겨두었던 자투리 비단을 꺼내 들었다. 가물거리는 등잔불 아래 그녀의 손끝에서 은색 실이 춤을 추듯 움직였다. 한 땀 한 땀 바늘이 비단을 뚫고 지날 때마다 가슴 속에 맺힌 한과 서름이 붉은 꽃잎이 되어 피어났다. 그것은 단순한 바느질이 아니라 잿더미가 된 삶 속에서 기적처럼 되살려낸 불씨 같은 희망이었다. 서로의 상처를 보듬으며 의지하는 두 여인의 겨울밤은 비록 가난했으나 그 어느 때보다 따뜻하고 평온하게 깊어만 갔다. 연화와 노파가 빚어낸 소박한 평화는 그리 오래 가지 못했다. 마을 어귀에서부터 거친 발소리와 함께 들이닥친 자들은 마을의 악덕지주 조 부호와 그의 하인들이었다. 기름진 얼굴에 번들거리는 비단옷을 걸친 조 부호는 마당을 거만하게 휘젓고 다니며 흙발로 애써 가꿔놓은 텃밭을 무참히 치시겼다. 그의 탐욕스러운 눈길은 노파의 오두막 뒤편 양지 바른 언덕에 머물렀다. 그곳은 쌀가마니를 더 쌓아둘 창고를 확장하기에 안성맞춤인 땅이었다.
조 부호는 엽전 몇 푼이 꿰인 꾸러미를 흙바닥에 내동댕이 치며 코웃음을 쳤다. 이 냄새나는 오두막을 치우고 내 창고를 넓혀야겠다. 넉넉히 쳐줄 테니 당장 비우거라. 심노파는 바닥에 떨어진 엽전을 거들떠보지도 않았다. 그녀는 파랗게 질린 얼굴로 조 부호의 앞을 가로막았다. 그 땅은 단순한 흙덩이가 아니었다. 역병에 이른 아들이 차가운 흙이불을 덮고 잠든 유일한 안식처이자 노파가 살아가는 이유였다. 내 눈에 흙이 들어가기 전엔 어림없소. 금덩이를 준대도 자식놈 무덤을 파헤칠 수는 없네. 노파의 완강한 거절에 조 부호의 얼굴이 불그락 푸르락 달아올랐다. 천한 늙은이 하나가 감히 마을 유지의 뜻을 거스르다니. 자존심에 생채기가 난 그는 매몰차게 노파를 뿌리쳤다. 노파가 힘없이 바닥에 나뒹굴자 조 부호는 더러운 것을 보았다는 듯 바닥에 침을 뱉으며 돌아섰다. 그의 발걸음이 향한 곳은 관아였다. 탐관오리로 악명 높은 현감에게 뇌물을 먹여 억지로라도 땅을 빼앗을 심산이었다. 관아의 은밀한 방, 조 부호는 비열한 미소를 지으며 중얼거렸다. 늙은이 고집이 대단하군. 법으로 안 되면 다른 수가 있지. 시끌벅적한 장터 한복판, 사람들의 발길에 차인 흙먼지가 뿌옇게 일어 시야를 가리고 있었다. 심노파는 연화가 밤새 피를 토하듯 수놓은 버선 몇 켤레를 팔아 얻은 푼돈을 소중히 쌈지에 넣으며 조심스레 발걸음을 옮겼다. 그때였다. 인파틈에 숨어 쥐 새끼처럼 눈을 굴리던 조 부호의 하인 하나가 노파의 곁을 스치듯 지나갔다. 찰나의 순간 놈의 재빠른 손이 노파의 헐거워진 소매 안으로 뱀처럼 미끄러져 들어왔다 나갔다. 묵직하고 서늘한 쇠붙이의 감촉이 소매자락 끝에 매달렸으나 삶의 무게에 짓눌려 감각마저 무뎌진 노파는 그 불길한 징조를 전혀 알아채지 못했다. 갑자기 장터가 떠나갈 듯한 날카로운 고함이 고막을 찢었다. 이놈들, 내 갑오가 감쪽같이 사라졌다. 쥐새끼 같은 도둑놈이 이 근처에 숨어든 게 분명해. 기름진 얼굴을 붉게 물들인 조 부호가 씩씩거리며 노파 앞을 가로막았다. 그의 눈빛은 먹잇감을 낚아채려는 살모사처럼 도끼를 품고 번들거렸다. 영문도 모른 채 사시나무 떨듯 떠는 노파의 멱살을 하인이 거칠게 잡아채 흔들자 소매 깊숙한 곳에 숨겨져 있던 옥놀이개가 허공을 가르며 흙바닥으로 곤두박질 쳤다. 햇빛을 받아 영롱하게 빛나는 푸른 옥은 억울한 누명을 쓴 노파의 처참한 몰골과는 너무나도 대조적으로 잔인하게 아름다웠다. 주변을 둘러싼 구경꾼들이 웅성거리며 경멸 어린 손가락질을 해댔다. 노파는 억장이 무너지는 억울함에 가슴을 쥐어뜯으며 바닥에 주저앉았다. 아니요, 나는 결코 훔치지 않았소. 내 맹세코 남의 물건에 손댄 적 없단 말이오. 그러나 이미 뇌물로 배를 불린 관아, 포졸들이 들이닥쳐 노파의 앙상한 팔을 등 뒤로 비틀어 꺾었다. 낡은 뼈마디가 으스러지는 듯한 끔찍한 고통에 노파가 쉰 목소리로 비명을 질렀지만 조부호는 비릿한 웃음을 입가에 매달며 호통을 쳤다. 내 집 물건이 왜 그 늙은이 품에서 나오나. 당장 끌고 가라. 거친 포승줄에 짐승처럼 묶인 노파는 힘없이 질질 끌려갔다. 흙투성이가 된 치맛자락이 거친 바닥을 쓸었고 억울함에 터져 나온 붉은 피눈물이 주름진 뺨을 타고 흘러내려 메마른 땅을 적셨다. 하늘조차 무심한 듯 장터 위로 먹구름만이 검게 몰려들고 있었다. 관아의 널따란 마당은 숨막히는 정적과 비릿한 피냄새로 뒤덮여 있었다. 형틀에 묶인 심노파의 앙상한 몸뚱어리는 가을바람에 흔들리는 낙엽처럼 위태로워 보였다. 높디 높은 대청마루 위 현감은 거만한 자세로 의자에 기대어 앉아 심드렁한 눈빛으로 노파를 내려다보았다. 그의 옆에는 조 부호가 비단 부채를 살랑거리며 입가에 야비한 미소를 머금은 채 이 참혹한 구경거리를 즐기고 있었다. 정약볕이 내리쬐는 마당 한복판. 늙은 육신을 파고드는 고통은 단순한 매질을 넘어 뼈를 깎아내는 듯한 형벌이었다. 이 늙은 것이 아직도 실토하지 않는구나. 내년 품에서 나온 옥놀이개가 증거이거늘 어디서 감히 거짓을 고하느냐. 심노파는 터져나온 입술을 짓씹으며 힘겹게 고개를 저었다. 억울함이 목구멍 끝까지 차올라 숨조차 쉬기 버거웠다. 형방이 휘두르는 굵은 곤장이 허공을 가르고
둔탁하게 노파의 엉덩이를 내리칠 때마다 해진 치마 위로 붉은 핏물이 배어 나와 바닥을 적셨다. 살점이 찢겨나가는 끔찍한 고통에 노파의 전신이 튀어 오를 듯 경련했으나 단단히 묶인 포승줄은 그녀를 놔주지 않았다. 사또, 저 늙은이가 본래 욕심이 많고 표독스럽습니다. 더 매우 치셔야 바른 대로 말할 것입니다. 조 부호의 이간질의 현감은 고개를 끄덕이며 형방에게 눈짓을 보냈다. 매질은 더욱 거세졌다. 마당을 둘러싼 마을 사람들은 주먹을 불끈 쥐고 발을 동동 구를 뿐이었다. 평소 남을 돕기 좋아하던 심노파가 도둑누명을 쓰고 피를 흘리는 모습에 가슴이 미어지는 듯했으나 서슬 퍼런 관아의 위세와 조 부호의 보복이 두려워 누구 하나 선뜻 나서지 못했다. 그저 옷소매로 눈물을 훔치며 낮은 탄식만을 뱉어낼 뿐이었다. 심노파의 흐릿해져 가는 시야 속에서 하늘이 빙글빙글 돌았다. 억울하게 죽은 아들의 얼굴과 집에서 자신을 기다릴 연화의 모습이 겹쳐 보였다. 이대로 개죽음을 당할 수는 없다는 생각이 희미한 정신을 붙들었다. 그녀는 마지막 남은 힘을 쥐어짜 피 끓는 목소리로 절규했다. 하늘이 보고 계신다. 이 억울함을 어찌 다 갚으려느냐. 내 피가 이 땅을 적셔 너희들의 죄를 증명할 것이다. 처절한 비명은 관아의 담장을 넘어 공허하게 울려 퍼졌다. 그러나 돌아온 것은 비웃음 섞인 호통뿐이었다. 현감은 눈 하나 깜짝하지 않고 다시금 형벌을 재촉했다. 무자비한 매질이 이어지자 노파의 고개는 힘없이 툭 떨어졌다. 입가로 흘러내린 검붉은 피가 하얀 흙바닥에 기괴한 그림을 그려나갔고 노파의 의식은 깊고 어두운 심연 속으로 가라앉았다. 분노와 슬픔이 뒤엉킨 침묵만이 관아 마당을 무겁게 짓누르고 있었다. 장터에서 돌아온 연화의 눈앞에 펼쳐진 광경은 마치 폭풍이 휩쓸고 간 폐허와도 같았다. 살인무는 뜯겨 나뒹굴고 노파가 자식처럼 아끼던 장독대는 무참히 깨져 날카로운 파편들이 마당 가득 흩어져 있었다. 방 안으로 들어서는 연화의 발끝에 지식여진 밥그릇이 채였다. 찢어진 문풍지 사이로 스산한 바람이 몰아치며 방 안의 온기를 앗아가고 있었지만 연화의 심장을 얼어붙게 만든 것은 추위가 아니었다. 텅 빈 방, 노파가 늘 앉아있던 자리에 남은 것은 바닥을 어지럽힌 흙발 자국과 비릿한 공포뿐이었다. 그 불길한 흔적들은 이 모든 사단이 누구의 소행인지 명백히 가리키고 있었다. 가슴 깊은 곳에서 뜨거운 불덩이가 치밀어 올랐으나 연화는 주저앉아 통곡할 시간조차 아까웠다. 그녀는 떨리는 호흡을 가다듬으며 부엌 아궁이 옆 검게 그을린 벽 틈새로 손을 뻗었다. 헐거워진 돌 하나를 빼내자 다행히 놈들의 탐욕스러운 손길이 미치지 못한 깊숙한 곳에 숨겨둔 낡은 보자기가 손끝에 잡혔다. 먼지를 털어내고 조심스레 매듭을 풀자 어둠 속에서도 은은한 광채를 뿜어내는 자수 비단이 모습을 드러냈다. 지난밤 피를 토하는 심정으로 한 땀 한 땀 수놓았던 그 문양은 단순한 꽃이 아니었다. 그것은 진흙탕 같은 바닥으로 추락하기 전 고귀했던 신분을 증명할 유일한 징표이자 구원을 위한 최후의 동아줄이었다. 이것을 관아로 가져가 봤자 탐관오리와 한통 속인 그들에게는 먹잇감만 던져주는 꼴이 될 것이 뻔했다. 이 물건은 반드시 도성에서 내려온 암행어사가 머무는 역참으로 가야만 했다. 그때 마당 밖에서 인기척이 느껴졌다. 나무짐을 지고 산을 내려오던 이웃집 아이가 부서진 대문을 보고 놀라 기웃거리고 있었다. 연화는 짐승처럼 튀어나가 아이의 어깨를 붙들었다. 영문을 몰라 겁에 질린 아이의 눈망울을 바라보며 연화는 품에 안고 있던 비단을 아이의 거친 손바닥 위에 쥐어주었다. 그리고 굳게 닫혀있던 입술을 힘겹게 떼어냈다. 혀가 굳어 말이 나오지 않던 그녀였지만 절박함은 기적처럼 막힌 목구멍을 뚫고 쉰소리를 토해내게 했다. 역참으로 빨리 쇳소리처럼 갈라진 목소리였으나 그 안에 담긴 서슬 퍼런 위엄에 아이는 홀린 듯 고개를 끄덕였다. 아이가 비단을 품에 안고 산길을 향해 쏜살같이 내달리기 시작하자 연화는 그 뒷모습이 시야에서 사라질 때까지 눈을 떼지 못했다. 이제 주사위는 던져졌다. 남은 것은 죽어가는 노파를 지키기 위해 호랑이 굴로 걸어 들어가는 일뿐이었다. 연화는 돛돌 위에 주저앉아 해진 집신끈을 다시금 단단히 동여매었다. 손끝이 하얗게 질릴 정도로 세게 묶은 매듭은 살을 파고들었지만 그 통증이
오히려 흐트러지려는 정신을 맑게 깨웠다. 관아 쪽 하늘은 붉게 물들고 있었다. 그것은 노파가 흘리고 있을 억울한 피의 색깔이자 곧 닥쳐올 심판의 전조였다. 연화는 땅을 박차고 일어섰다. 그녀의 눈빛은 더 이상 가녀린 소녀의 것이 아니었다. 모든 것을 불사르겠다는 비장한 각오를 품은 채 그녀는 피냄새가 진동하는 관아를 향해 질주하기 시작했다. 차가운 바람이 그녀의 볼을 때렸지만 그녀의 가슴 속에서 타오르는 분노의 불길은 더욱 거세게 타오를 뿐이었다. 붉은 선혈이 낭자한 관아, 마당, 죽음의 그림자가 심노파의 등 위로 짙게 드리워져 있었다. 형방이 젖먹던 힘을 다해 내리꽂으려던 굵은 곤장이 허공을 가르며 떨어지는 찰나였다. 흙먼지를 일으키며 달려온 연화가 비명조차 지르지 못하고 노파의 피투성이가 된 몸 위로 제 몸을 던졌다. 둔탁한 나무 몽둥이가 연화의 가녀린 어깨를 스치며 아슬아슬하게 멈춰섰다. 살이 터지고 뼈가 드러날 정도로 매질을 당한 노파는 흐릿한 눈을 떠 자신의 위를 덮은 그림자를 올려다보았다. 거친 숨을 몰아쉬는 연화의 품은 떨리고 있었으나 그 팔만은 쇠사슬처럼 단단하게 노파를 감싸 안아 더 이상의 매질을 허락하지 않겠다는 듯 버티고 있었다. 갑작스러운 난입에 형방이 주춤거리자 구경하던 조부호가 불그락 푸르락한 얼굴로 자리를 박차고 일어났다. 그는 기가 막힌다는 듯 헛웃음을 터뜨리며 부채를 접어 연화를 가리키며 삿대질을 했다. 독이 잔뜩 오른 살모사처럼 눈을 부라리는 그의 입에서 표독스러운 고함이 터져나왔다. 전년도 한패다. 같이 묶어서 혼을 내줘라. 감히 관아의 형 집행을 방해하다니 내년도 제명에 죽기는 그른 모양이구나. 조 부호는 바닥에 침을 챈뱉으며 비열한 조소를 흘렸다. 그는 연화가 혀도 놀리지 못하는 벙어리 주제에 감히 어딜 끼어드느냐며 짐승을 다루듯 발길질을 심혈했다. 포졸들이 곤봉을 쥐고 연화를 끌어내려 다가오던 그때였다. 연화는 두려움에 떨며 고개를 조아리는 대신 천천히 고개를 들어 조 부호를 정면으로 응시했다. 헝클어진 머리카락 사이로 드러난 그녀의 눈동자는 더 이상 시골 처녀의 순박하고 겁 많던 눈망울이 아니었다. 깊은 심연처럼 고요하면서도 그 안에는 맹수처럼 번뜩이는 서슬퍼런 살기가 감돌고 있었다. 마치 높은 곳에서 죄인을 굽어보는 듯한 범접할 수 없는 서늘한 위험이 그녀의 눈빛에 서려 있었다. 방금 전까지 기세등등하게 날뛰던 조 부호는 연화의 눈과 마주친 순간 등골을 타고 오르는 오싹한 한기에 흠칫하며 저도 모르게 뒷걸음질 쳤다. 흙바닥에 무릎을 꿇고 누더기를 걸친 행색이었음에도 그녀의 전신에서는 감출 수 없는 고귀한 기품이 뿜어져 나와 좌중을 압도했다. 몰아치던 바람조차 숨을 죽인 듯 관아마당에는 폭풍 전야의 팽팽한 긴장감만이 감돌았다. 포졸들의 거친 소나기가 연화의 가녀린 팔을 억세게 움켜쥐었다. 짐승처럼 끌려나가는 위급한 순간에도 그녀의 시선은 한치의 흔들림 없이 정면을 응시하고 있었다. 조 부호가 승리감에 도취하여 비릿한 웃음을 흘리던 찰나, 지난 겨울부터 꽉 다물려 있던 연화의 입술이 열리며 관아의 숨막히는 정적을 깨뜨리는 일갈이 터져나왔다. 누가 감히 내 어머니를 도둑이라 부르느냐. 당황한 포졸 하나가 엉겁결에 연화의 멱살을 거칠게 잡아당겼다. 포졸의 우악스러운 손길에 낡은 무명 저고리가 힘없이 뜯겨나갔고 그 틈새로 눈이 시리도록 하얀 백옥패가 툭 튀어나와 허공에서 춤을 추었다. 햇살을 받아 영롱하게 빛나는 옥패의 표면에는 조정의 으뜸가는 권세를 상징하는 쌍악이 구름 위를 노니는 형상이 정교하게 조각되어 있었다. 그것은 일인지하, 만인지상, 당대 영의정 대감, 대개 직계 혈육만이 지닐 수 있는 위엄서린 징표였다. 어머니가 피를 흘리는 참혹한 광경에 막혀있던 연화의 혈이 끓어올랐다. 10년간 굳게 닫혀있던 목구멍이 터지며 피 맺힌 절규가 본물처럼 쏟아져 나왔다. 연화는 흐트러진 옷매를 추스르지도 않은 채 옥패를 높이 치켜들고 현감과 조부호를 향해 서리빨 같은 목소리로 꾸짖었다. 탐관오리들이 백성의 고열을 짜내는 것도 모자라 이제는 영상 대감의 혈육까지 능멸하려 드느냐. 내 아버님께서 친히 암행을 위해 이미 이 고을에 당도하셨다. 내 놈들의 목이 10개라도 모자랄 것이야.
대청마루 위에서 거드름을 피우던 현감의 눈동자가 옥패에 박힌 순간 그의 손에 들려있던 장죽이 힘없이 바닥으로 떨어졌다. 현감의 얼굴색은 순식간에 핏기가 빠져나가 흑빛으로 변해버렸다. 저것은 도성에서도 고위 관료나 왕족만이 지닐 수 있는 임금이 하사한 신분패가 분명했다. 사시나무 떨듯 떨리는 현감의 입술이 파랗게 질려갔고 눈앞의 상황을 파악하지 못한 조 부호만이 멍청한 표정으로 옥패와 현감의 하얗게 질린 얼굴을 번갈아 쳐다볼 뿐이었다. 흙먼지 날리는 마당, 한복판, 피투성이가 된 심노파를 등 뒤에 감춘 연화의 모습은 더 이상 초라한 소녀가 아닌 서슬퍼런 심판을 위해 강림한 여장군과도 같았다. 조 부호의 얼굴은 공포로 일그러져 흉측하게 변해 있었다. 눈앞에서 번쩍이는 백옥패의 서슬퍼런 위험을 인정하는 순간 자신의 목이 달아날 것임을 본능적으로 직감한 탓이었다. 그는 입가에 거품을 물고 미친 사람처럼 팔을 휘저으며 멈칫거리는 포졸들을 향해 악을 써댔다. 저것은 가짜다. 감히 천한 도둑년이 어디서 주워온 돌덩이를 가지고 사기를 친단 말이냐. 당장 전현들의 목을 베어라. 그때 관아 밖에서부터 지축을 울리는 말발굽 소리가 천둥처럼 밀려왔다. 곧이어 닫혀있던 대문이 박살나듯 열리며 관군들이 성난 파도처럼 마당으로 쏟아져 들어왔다. 그들 사이로 서슬퍼런 관복을 입은 당대 최고의 권세가 영상대감이 직접 모습을 드러냈다. 순식간에 관아를 에워싼 수십 자루의 시퍼런 칼날이 조 부호와 현감의 목을 겨누었다. 기세등등하던 조 부호는 다리가 풀려 흙바닥에 주저앉고 말았다. 무사들의 삼엄한 호의를 받으며 비단 관복을 입은 중년의 사내가 떨리는 걸음으로 걸어 들어왔다. 그의 눈길이 피투성이가 된 심노파와 그 앞을 단단히 막아선 초라한 행색의 여인을 향했다. 잃어버린 딸의 얼굴을 확인한 순간 사내의 억장이 무너져 내리는 듯했다. 그는 끓어오르는 울음을 삼키며 병사들을 향해 천둥처럼 호령했다. 내 딸 연화 아기씨가 여기 계시다. 당장 저 무례한 놈들을 포박하라. 사내는 위험 따위는 모두 잊은 채 흙먼지 날리는 바닥에 털썩 무릎을 꿇었다. 그의 눈에서 참아왔던 뜨거운 눈물이 본물 터지듯 쏟아져 내려 볼을 타고 흘렀다. 고운 비단옷을 입고 사랑만 받아야 할 금지옥엽 외동딸이 누더기를 걸친 채 짐승보다 못한 취급을 당하고 있는 모습에 아비의 심장은 천 갈래만 갈래로 찢겨나가는 고통으로 요동쳤다. 연하는 비단옷을 입은 아버지의 품에 안겨 흐느끼는 대신 피투성이가 되어 거친 숨을 몰아쉬는 심노파의 손을 뼈가 하얗게 질리도록 꽉 쥐어 보였다. 아비와의 재회가 주는 기쁨보다 차가운 돌바닥 위에서 신음하는 노파의 억울함을 씻어내는 것이 그녀에게는 더욱 절실한 과업이었다. 연하의 눈에서 굵은 눈물방울이 툭 떨어져 노파의 검붉은 핏자국 위에 번졌다. 그녀는 떨리는 손가락으로 사색이 되어 벌벌 떨고 있는 현감과 조부호를 가리키며 가슴속 깊은 곳에서 끓어오르는 한을 토해내듯 말했다. 아버님, 똑똑히 보십시오. 저들이 권세라는 날카로운 칼날로 베어낸 것이 바로 이 늙고 힘없는 어머니의 살점입니다. 제가 벙어리 행세를 하며 지켜본 이곳은 백성을 보살피는 관아가 아니라 힘없는 자들의 피를 탐하는 도적의 소굴이었습니다. 딸의 피 맺힌 고변을 듣는 아비의 얼굴이 분노로 붉게 달아올랐다. 그는 당장이라도 죄인들의 목을 베어버릴 듯한 기세로 자리에서 벌떡 일어났다. 서슬퍼런 호령이 떨어지기가 무섭게 무사들이 굶주린 늑대떼처럼 달려들어 현감의 몸을 덮쳤다. 억센 소나기에 의해 현감이 입고 있던 관복이 갈기갈기 찢겨 허공에 흩날렸다. 권위의 상징이던 흉배가 뜯겨나가고 백성들의 고요를 빨아 찌운 비루한 살집이 만천하에 드러나자 현감은 체면도 잊은 채 바닥을 기며 살려달라 비명을 질렀다. 옆에서 눈알을 굴리며 도망칠 구멍을 찾던 조부호 역시 거친 포승줄에 온몸이 결박되어 흙바닥에 무릎이 꿇렸다. 그의 창고에 가득 쌓인 쌀가마니와 불법으로 빼앗은 전답을 모조리 몰수하여 백성에게 돌려주라는 엄명이 내려지자 조부호는 세상이 무너진 듯한 절망감에 짐승 같은 괴성을 지르며 몸부림쳤다. 법을 팔아 백성을 울린 죄 결코 가볍지 않으리라. 내 놈들의 탐욕이 쌓아 올린 더러운 탑을 무너뜨려 억울한 이들의 눈물을 닦아줄 것이다. 추상 같은 심판이 내려지자 숨죽여 지켜보던 관아박 백성들 사이에서 본물 터지듯
울음 섞인 환호성이 터져 나왔다. 평생을 억눌려 살아온 서러움과 공포가 일시에 씻겨 내려가는 순간이었다. 사람들은 서로를 얼싸안고 발을 구르며 연하와 심노파의 이름을 목 놓아 불렀다. 맑게 갠 하늘 아래 정의가 강물처럼 흐르며 맺혔던 하늘 씻어내고 있었다. 차가운 옥사에 갇혔던 봄바람이 비로소 풀려나듯 관아 마당에는 따스한 기운이 감돌기 시작했다. 연화는 아비에게 간청하여 조 부호가 탐욕스럽게 긁어모았던 땅과 창고의 곡식을 굶주린 이웃들에게 모두 나누어 주게 했다. 평생 남의 땅을 부치며 서름 속에 살았던 백성들은 흙바닥에 엎드려 뜨거운 눈물을 쏟아냈다. 그것은 기나긴 겨울을 견뎌낸 대지가 토해내는 감격의 울음이자 새로운 희망의 싹을 틔우는 단비였다. 모든 소란이 가라앉고 평화가 찾아왔으나 연화의 시선은 화려한 비단 가마가 아닌 상처투성이가 된 심노파에게 고정되어 있었다. 그녀는 주저없이 무릎을 꿇고 나무 껍질처럼 거칠고 갈라진 노파의 손을 잡아 자신의 젖은 뺨에 가져다 대었다. 피 한 방울 섞이지 않은 나물 위에 목숨까지 내던졌던 그 투박한 손이야말로 연화가 평생을 받들어 모셔야 할 진정한 어버이의 온기였다. 연화는 노파의 깊게 패인 주름을 어루만지며 떨리는 목소리로 말했다. 어머니, 이제 따뜻한 집으로 가시지요. 제 진짜 집으로요. 심노파는 벅차오르는 가슴을 부여잡고 고개를 끄덕이며 하염없이 눈물을 흘렸다. 서로의 상처를 보듬으며 피보다 진한 정을 맺은 두 여인이 맞잡은 손 위로 유난히 맑고 따뜻한 봄볕이 축복처럼 쏟아져 내렸다. 모진 겨울바람을 이겨내고 피어난 연꽃처럼 그들의 이야기는 마을 사람들의 가슴 속에 영원히 지지 않는 전설이 되었다.